นเช้าอันพวกอันสิบวชก็โกนหัวซ้ำซะ โกนหัวแล้วก็เลือกผ้า เลือกผ้าให้ เลือกผ้า เลือกบาตร จัดเตรียมของไว้ เอาไปซ้อมอยู่บ่ตอนนี้ นั่นแหละ ยังว่าผู้ใดอยากบวช ก็ว่าบ่จำเป็นต้องใช้เงินดอก มันบ่อึดดอก ผู้อันเขาเจ้าสิเป็นเจ้าภาพให้ เอิ้นว่าบวชฟรีก็ได้ มาแต่โตนั่นแหละ มาแต่บัตรประชาชนนำนั่นแหละ ถ้ามีคดีติดโตก็อย่ามา ถ้าบ่มั่นใจ เพราะว่าก่อนที่สิบวชนะ มีการสอบประวัติ แต่ว่าบ่บอกพวกเจ้าดอก กำลังสิบอกนี่ แต่ว่าบ่บอกก็เลย บ่ได้เอาตัวคนไปสอบดอก เอาแต่บัตร พุ้นเขาก็ไปเบิ่งหมายเลขบัตรประชาชนเจ้าพุ้น เขาก็ฮู้ดอก ถ้าคดียังบ่สิ้น เขาก็สิบอกให้ไป ถ้าจบคดีแล้วก็บวชได้ ทุกคนได้โอกาสเบิดนั่นแหละ ดอกผู้จึกๆ จักๆ นั่น ถ้าบ่มั่นใจก็อย่ามาเด้ เปลืองผ้าวะเนาะ อันพวกบ่มั่นใจนั่นน่ะ อย่ามา ศรัทธาแบบงมงาย หรือศรัทธาแบบ กูเชื่อเด้ กูเชื่อเด้ นี่บ่ต้อง ต้องใช้ความพิจารณาหลายๆ อย่างรอบคอบตั๊ว อีกอย่างหนึ่งมาแล้วก็บ่แม่นว่าสิได้บวชปุ๊บเด้ มาแล้วก็มาเบิ่งซะก่อน มาเลือกอาจารย์ซะก่อนเนาะ มาเลือกอาจารย์ มาเลือกสถานที่ มาเลือกเบิ่งหม่องอยู่ซะก่อน บัดนี้มาอยู่แล้ว ฟังไปฟังมา เบิ่งไปเบิ่งมา โอ้ บ่คือดอกเว้ย บ่ท่อกู ก็ไปตั๊ว แม่นบ่ซั่น นั่นแหละ แล้วก็มาเบิ่งอาหารการอยู่การกินนั่นนี่ สุขสบายดีบ่ ถ้าบ่สบายก็ไปตั๊ว ยากหยัง เพิ่นก็เบิ่งอยู่นี่แหละ เรียนรู้เบิ่งอุปนิสัยแบบใด เข้าหมู่ได้บ่ บอกยากสอนยากบ่ หั้นนะ ซั่นแหละ บ่แม่นว่ามาฮอดสิบวชให้เลยเด้ ท่องอิหยังบ่ทันได้ บ่จักหยังอยู่เนาะ คิดแต่ว่า มั่นใจ แต่กูไปแล้วสิได้บวชเลยโลดนะ บางคนอยู่ตั้งหลายเดือน จั่งว่าสำรวจตัวเองให้มั่นใจคักๆ ซะก่อนเด้อ มาส่ำใดส่ำหนึ่งอย่ามาเถาะเนาะ อย่างน้อยก็จักพรรษาหนึ่งนะเว้ย ถ้าว่าท่องมาแล้ว หรือว่าถืกช่วง บางทีผู้เขาเจ้าท่องมาแล้วนะ ถืกช่วง มาฮอด 2 มื้อ 3 มื้อได้บวชเลย ต้องท่องมาได้ก่อนเด้ พอดีกับถูกช่วง เขาเจ้าบวชเลยก็เอาเลย จั่งสิมีอยู่ บ่ได้เบิ่งนานอันนี้ นั่นแหละ มั่นใจซะก่อน จั่งมา หลายๆ คนที่เฮาเว้าให้ฟังอยู่ประจำตั๊วเนาะ ผมศรัทธาอาจารย์หลายว่าซั่น โอ้ย ผมมอบอันไฮ่นา ที่ดินที่ดอนผมโอนให้ บ่มีครอบครัวเด้ เพิ่นว่า โอนให้น้องสาว ให้เอื้อย ให้นั่นให้นี่ เบิดแล้วนี่ ผมมาเลยว่าซั่น มาอยู่ได้จักมื้อ ลักหนี จั่งซั่นแหล้ว ย่างเอาไวๆๆ เขาลัดเอาขึ้นรถอยู่พุ้น ผมสละเบิดแล้ว ถ้าอยากสละให้เป็นประโยชน์จริงๆ สละสร้างวัด แล้วเอาตัวเองมาบวชอยู่หม่องอื่นเนาะ บ่แม่นสละให้เอื้อยให้น้องดอก ถ้าสิเอาจริงๆ เด้ สิบอกให้เด้อ พวกเจ้าสิมีอานิสงส์ยิ่งกว่านั้นไปอีก บ่ต้องเอาให้ผู้อื่นดอก เอาวัดเนาะ แล้วการต่อไปข้างหน้าตัวเองก็สิ สมมุติว่าเจ้าของบ่พ้นในชาตินี้ ก็สิเป็นคนที่สร้างวัดขึ้นมาโดยลำพังตนเองได้ เพราะว่าตัวเองเคยบริจาคที่ให้วัด แม่นบ่ล่ะ ซั่นตั๊ว ให้เป็นธรณีสงฆ์ นั่นแหละ เป็นหยังเขาเจ้าคือยังสร้างเองของเขาเจ้าได้ เพราะว่าเขาเจ้าเคยเฮ็ดมาก่อนแบบนั้น อันให้ญาติๆ อยู่นั่นน่ะ ยังบ่ทันได้เบิดเนาะ ยังห่วงอาลัยอยู่ ห่าอันมึงบ่รอด มึงยังกลับมาเอาวะเนาะ ห่วย ให้มันถิ่มเบิดเลยแหม มันต้องเป็นของสาธารณะไปเลยตั๊ว จั่งแน่ ว่าถ้าบ่พ้นปุ๊บนี่ ชาติต่อไปเจ้าของก็มีแผ่นดินเป็นธรณีสงฆ์แห่งตนเอง ไปทางใดก็เฮ็ดง่ายหาง่ายตั๊วเนาะ จั่งซั้น บอกหม่องมันสุขโลด แล้วสละเบิดแล้ว ให้น้องแล้ว ให้ผู้นั้นแล้ว ให้ผู้นี้แล้ว ยัง เจ้าคือบ่ให้สาธารณะ เจ้าจะกว้างขวางใหญ่กว่านั้นเนาะ แม่นบ่ตาจุ้ย ให้วัดใดก็ให้เป็นตั๊ว ให้สาธารณะ หรือสร้างโรงเรียนก็ให้เป็นตั๊ว ก็เป็นสาธารณะอันหนึ่งเนาะ นั่นแหละ จั่งว่าให้มันมั่นใจซะก่อนเด้อ จั่งมา ทุกคนได้โอกาสทั้งเบิดนั่นแหละ บางคนก็มาแบบใจฮ้อน ก็เบิ่งจังหวะมันนำแน่เลยเนาะ อยากได้แบบโลกๆ เดี๋ยวนี้ เดี๋ยวนี้ เขาให้มาลดความเคยชินในความได้ดังใจของเจ้าของเด้ บ่ได้มาเพิ่มอัตตา บ่ได้มาเพิ่มมานะทิฏฐิเด้ บวชเข้ามาแล้วก็ต้องศึกษาพระธรรมพระวินัยตั๊วบัดนี้ แนวอยากให้ศึกษาประกอบกันไปก็คือวิสุทธิมรรคโลด ศีลก็มีอยู่ในหั้น สมาธิก็มีอยู่ในเล่มเดียว คำว่าศีล สมาธิ ปัญญา นั่นคือเขาเจ้าคัดลอกออกมาจากพระไตรปิฎกมาให้นั่นล่ะ มาไว้ให้เฮาฝึกหัดเน็ตๆ กันโลด เฮาสิได้หลักการเบิดทุกอย่างรวมอยู่ในคำ ถ้าสิเรื่องสมาธิก็รวมอยู่ในหมวดของสมาธินั่นแหละ นั่นแหละ ศีลนิเทศ บอกนัยยะต่างๆ ในการรักษาศีล ข้อวัตรปฏิบัติของศีล สมาธินิเทศ ให้นัยยะ ให้ข้อคิดต่างๆ ในการทำสมาธิเพื่อจิตตั้งมั่น ปัญญานิเทศ ให้ข้อคิดต่างๆ ในการรวบรวมหรือพิจารณารอบคอบ นั่นแหละ ในวิสุทธิมรรค เฮาสิแจกอยู่สองเล่ม มีวิสุทธิมรรคกับมันอริยวินัย อริยวินัยมันก็สิมีคำแสดงอาบัติ คำสวดนั่นสวดนี่ คำคล้องผ้า คำอธิษฐานการใส่ผ้า คำแสดงอาบัติ คำขอขมา คำหลายๆ อย่างอยู่ในหั้นแหละ ก็ขีดเอาล่ะ ขีด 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 พากันท่องเอาตั๊ว อันบวชเข้ามาบ่ทันได้หยังดอก อยากไปหรอ บ่จักหยังเนาะ นั่นแหละ ว่าให้ทุกคนสั่งใจตัวเองให้มันเด็ดขาดซะก่อน เฮ็ดจั่งใดเฮาก็เกิดมาตายบ่แห้งล่ะเนาะ ถ้าสิทุกข์ขอให้มันทุกข์เป็นบาดสุดท้ายซะ ทำปัจจุบันชาตินี้มันดีที่สุดซะ ชาติหน้าบ่ต้องไปคำนึงอิหยังกับมันดอก บางคนก็ผมปรารถนาอันนั้นเด้ ปรารถนาอันนี้เด้ ถ้ามึงเฮ็ดปัจจุบันบ่ดี มึงสิไปปรารถนาหยังได้ดอกนี่ ภาษาคำเว้าเนาะ ผมปรารถนาพุทธภูมิเด้ มึงเอาดวงตาให้กูได้บ่ โอ้ บ่แล้วว่าซั่น เอ้า เซาแต่เว้าของนั้นเนาะ อย่ามาทดลองเด้ ถ้าเจ้าสิปรารถนาพุทธภูมิ ภาษาของขอของส่ำนี้หนึ่งยังบ่กล้าให้แหมเนาะ มันสิได้จั่งใด กูอยากได้ดวงตาเด้ มึงกล้าให้กูบ่ บ่ได้แล้วพะนะ ของเล็กน้อยหนึ่งเด้แหม ของภาษาของพอส่ำนั้นเนาะ มันเป็นแค่อันของในกายซื่อๆ แหม บ่ทันได้ตายแหม แต่ขอชีวิตแล้วมึงสิให้กูได้จั่งซั้น แต่ขอของน้อยๆ ส่ำนี้ก็บ่ได้เนาะ จั่งซั้นแล้ว อย่ามาล้อเล่นเด้กับกู กูเอาจริงเด้ กูให้เขาผ่าให้เด้เนาะ คันนั้นเอา ขออันตับขอปอดจั่งซี้ เอา มึงให้กูได้บ่ แล้วชาติ นั่นแหละ อย่าไปหลงใหลกับแนวซั่นหลาย เฮ็ดปัจจุบัน อันใดที่มันเป็นประโยชน์ได้มากที่สุด พยายามเฮ็ดไว้ในปัจจุบัน และเฮ็ดโดยบ่หวังพร้อม เหมือนกับเฮาสิตายลงเดี๋ยวนี้ เดี๋ยวนี้เข้านี่โลด ย้านแต่บ่ได้เฮ็ดดีอย่างเดียวก็พอตั๊ว นั่นแหละ หลายอย่างโพดดอก สาขอตาซื่อก็บ่ได้เนาะ เอาพระพุทธเจ้าเฮาเอา ให้ดวงตาเป็นทาน ควักลูกตาให้เป็นทานมากมาย ยิ่งกว่าดวงดาวบนท้องฟ้า เอาแม่ นี่แหละ โอ้ย อย่าเอาไปเทียบกับเพิ่นเถาะ เนาะ เลือดที่บริจาคออกไปให้เป็นทานกับหมู่สรรพสัตว์พร้อม เลือดที่บริจาคออกไปนั่นยิ่งกว่าน้ำในทะเลทั้งสี่ มันธรรมดาเด้ เอาชีวิตที่สละออกไปนั่นนะ เห็นบ่นั่นนะ อันซ้ำบริจาคดวงตา ซ้ำตับ ซ้ำปอดนี่มันของเล็กน้อยของในกายนั่นเด้นั่นนะ แต่ว่าให้ชีวิตเป็นทานได้ ที่มันเป็นประโยชน์กับสัตว์อื่นได้ เอาแม่นแต่ให้ได้ ให้เสือซ้ำแหม บ่แม่นให้คนเนาะ ให้เสือ หรือแล่นเอาลัดลูกธนูอาบยาพิษเขา เพื่อให้หมู่รอด เห็นบ่ล่ะ บางทีสละตัวเองพุ่งเข้าไปสู้กับสิงโต เพื่อให้หมู่แตกตื่น ให้หมู่หนีเอาชีวิตรอดได้ นั่นแหละเอิ้นว่าให้ชีวิตเป็นทานก็ดี มันหลายโพดเด้ ถ้าสิเว้าเรื่องจังซี่ บางชาติมันก็ กษัตริย์เป็นคนมักเนื้อกวาง ขังกวางเป็นคอกไว้ ต้อนกวางมาเลย เฮ็ดเป็นปานว่าอันสวนสัตว์ใหญ่ๆ แต่ว่าเอาแต่กวาง มื้อหนึ่งเขาสิ มันถืกเวรการจัดว่ามื้อนี้เอาตัวนี้ ตัวนี้ ตัวนี้ เขาไปใส่อันหมากหมายไว้แล้วนะ มื้อนี้ตัวนี้ ตัวนี้ ตัวนี้ แต่ว่ากวางตัวนั้นมันท้อง ท้องมันแก่แล้วสิออกลูก จังซี่แล้ว พญากวางตัวนี้เขาไปขออาสาตายแทน ผู้ข้ากำลังหนุ่มกำลังแน่น เนื้อสันดีเบิด เป็นที่อร่อย ส่วนนางกวางตัวนี้ท้อง อีก 2 มื้อก็สิออกลูกแล้ว นี่ ท่านขาหนึ่ง แต่ว่าท่านขาสองหรือขาสาม มันสิอยู่ในท้องนั่นอีกก็มี ขาเฮาผู้เดียว เนื้อพอดีกินจังซี่ เอาตัวเองไปสละให้ธรรมดาบ่ นั่นแหล้ว อย่ามาเว้าเล่น มันบ่แม่นแนวเว้าเล่นเนาะ ส่ำคนที่คิดเอาซื่อๆ โอ้ย บ่อึดดอก เว้าเล่น เว้าข่มว่าเจ้าของมีความรู้ซื่อๆ ดอก รู้พ่อรู้แม่ บ่รู้พ่อส่ำนั้น แต่ผู้เขาเป็นเขาบ่ปากเด้ เขาเฮ็ดอย่างเดียว เข้าใจบ่ล่ะ ถึงวิกฤต หรือว่าถึงเวลาสิให้กับบุคคลอันเป็นคนสำคัญที่มีประโยชน์ต่อโลก เขาให้โลดเด้ เขาบ่ได้สะออนเด้ ภาษาจั่งซั้น ชีวิตเขาก็เอาให้เด้ แม่นบ่ล่ะ จั่งซั้นแหละ ภาษาตาเนาะ เฮาขอนิดหน่อยหนึ่ง แต่ขอแต่ตานี่ก็ยังบ่ได้แหม อย่ามาเล่นกับกูเด้ รู้ก็บ่แล้วว่าซั่น ไผสิกล้าหั้นนะ ปานนั้นว่าปรารถนาพระพุทธภูมิว่าซั่น เฮ็ดจั่งใดล่ะ เขาขอลูกขอเมียมึง มึงสิให้เขาได้เนาะ ภาษาของส่ำนี้หนึ่ง สาตา นั่นแหละ มันเป็นของยาก อย่ามาหาเว้าเล่น หาเว้าอวดเว้าอ้างว่าเจ้าของเป็นนั่นเป็นนี่ มันเป็นบ้าที่แบบนั้น ถ้าบอกว่าให้ฝึกหัดปฏิบัติแบบนั้นแบบนี้เด้อ บ่เฮ็ด ผมปรารถนาพุทธภูมินั่น โอ้ย พระพุทธเจ้า โพธิสัตว์ทุกพระองค์ที่จะไม่ปรารถนาพระนิพพานในปัจจุบันชาตินั้นไม่มี ทุกชาติเหมือนกับว่าจะเป็นนิพพานในชาตินี้ชาตินี้ไปเลยเด้ แต่ว่างานการกุศลอย่างอื่น หรืออันเฮ็ดเต็มที่ตลอดเด้ มีความ แต่ละภพแต่ละชาติมีแบบนั้นตลอด แม้กระทั่งชาติที่เป็นเดรัจฉานนี่ธรรมดาบ่ พญาช้างชัฏฐันเหมือนกัน พญานกยูงเอา มื้อนี้แหละ พญานกขุ่ม โอ้ย เป็นไปเบิดล่ะ จักไก่ จักหมู จักหมา จักกา เป็นเบิดเด้ ที่สิบ่มีความระลึกถึงพระนิพพานบ่มีเด้ นั่นแหละ มันมีอยู่ในจิตใจของเขาเจ้าแล้ว พวกนี้ มันมีอยู่ในจิตแล้ว ซื่อว่าเขาเจ้ามีคนหิวโซ นี่ ในอันหนึ่งพวกสละตัวเองแทนกษัตริย์ ที่อิหยังล่ะ พวกลากสดจับเข้าไปได้แล้ว จับรวมถึงกษัตริย์ 11 องค์นี่แหละ อาสาให้ตัวเองนี่ พวกนี้เขายังน้อยยังอ่อนเยาว์อยู่ น่าสงสาร ให้กินเฮาซะ พวกนั้นก็ยังมีแหม ก็ซั่นก็บ่กินดอก ถ้าไว้ชีวิต แต่ว่าสิขอกินแค่ประทังความหิว ขอเนื้อตรงใดตรงหนึ่งให้ ก็ยังเอาเนื้อบี้แข้งของเจ้าของ ปาดบี้แข้งให้เลย นั่นซั่นแล้ว ยุ่งยากพระอินทร์อีกแล้ว พระอินทร์ต้องมาต่อเนื้อให้ ปาดบี้แข้งให้ ซ้าง ไอ้นั่นก็กัดกินให้เห็นต่อหน้าต่อตาเนี่ย ว่าประทังความหิวแล้ว เห็นบ่ นั่นแหละจั่งซั่นแล้ว เอ้า มันกล้าให้ นี่ภาษาของส่ำนี้คือกันเด้ ดวงตาก็ซ่าง เนื้อในกายเจ้าของนี่ก็ซ่าง นี่เป็นแค่ของ ก็เอิ้นว่าอุปปารมีทานมันเด่นนะ เนาะ ให้เบิดชีวิตอยู่ที่มันยาก ตั้งแต่ตาสินเมียลาวขี้ร้ายปานนั้น ลาวก็ยังบ่กล้าให้ทานเด้ ว่าให้ไปแล้วก็บ่มีผู้ใดเอา จั่งซั่นแหละ มันบ่แม่นแนวมาเว้าเล่น บ่แม่นแนวมาเว้าอ้างกันดอก อ้างหาแม่มันบอกภาษาจั่งซั่นเนาะ ภาษาเว้าอ้าง นั่นแหละ มันก็ยังหลงไปทั่วทีปทั่วแดนอยู่ ตั้งใจเต็มที่โลดพวกเฮา ตั้งใจแค่อยู่ในนี่แหละ ลมหายใจนี่แหละ บ่ได้มีอิหยังมากหรอก สำหรับผู้ถามว่า เมื่อเห็นความสงบแล้ว จะให้ทำอย่างไรต่อ บ่ได้เฮ็ดจั่งใด ให้เห็นซื่อๆ ให้รู้ซื่อๆ อย่าไปคิดหาวิธีทำอย่างอื่นอีก แค่ให้เห็น ให้รู้ว่ามันสงบซื่อๆ นะ ทุกคนอาศัยลมหายใจเฮาเป็นเครื่อง เป็นกุศโลบายในการสงบความคิดออก เพิ่นว่าเมื่อจิตสงบแล้ว เราจะพบความว่าง เข้าใจบ่ล่ะ เมื่อจิตสงบแล้ว เราจะเห็นมันเองดอก แนวมัน แล้วใครเป็นผู้ว่าง แล้วผู้ว่างเป็นใคร ใครเป็นผู้รู้ ผู้รู้เป็นใคร เข้าใจบ่ล่ะ นั่นแหละ บ่ต้องไปถามว่าคือหยัง บ่ต้องไปถามว่านี่คืออะไร แล้วต้องให้ทำต่อยังไง และให้รู้อยู่เฉยๆ นั่นแหละ แล้วใครเป็นผู้รู้ แล้วผู้รู้เป็นใคร จักบ่ล่ะ แค่เบิ่งอยู่ในหั่นแหละ จนชินและชำนาญแล้วมันสิได้คำตอบเอง ของเหล่านี้ยากที่อาศัยสื่อภาษาเพื่อเกิดความเข้าใจได้ เพราะของสิ่งเหล่านี้บ่แม่นวัตถุ บ่อาจสามารถที่มาว่าเป็นรูปสามเหลี่ยม เป็นรูปสี่เหลี่ยม เป็นคือม้า คือแมว คือหมู คือหมา บ่อาจสามารถ บุคคลผู้นั้นเมื่อเข้าไปถึงแล้วจักรู้เอง จักบ่ล่ะ แต่เมื่อจิตสงบ ท่านจะพบผู้รู้ แล้วผู้รู้เป็นใคร แล้วใครเป็นผู้รู้อีก จักบ่ล่ะ ฝึกไป สำหรับคนที่ว่าเป็นว่างๆ เป็นสงบๆ นะ แล้วจะต้องให้ทำยังไงต่อ บ่ต้องเฮ็ดอีหยังต่อ เฮ็ดให้มันชินชำนาญเถอะ เดี๋ยวสิได้คำตอบในตัวเองดอก เมื่อมันเป็นของมันเองแล้ว บ่ถามไผเลยก็ได้ บ่ต้องถามไผก็ได้ ถ้ายังมีความสงสัยอยู่นั่น คือยังยึดอยู่ แม่นบ่ล่ะ ยังยึดอยู่เด้นั่น อันนี้เฮาบ่ถามเด้ บ่ถาม ยิง เฮ็ดจนเกิดเป็นความชิน จนเป็นความชำนาญ จนหายสงสัยนี่นั่นแหละ แค่ครั้งหนึ่ง สองครั้ง สามครั้ง หรือ 10 ครั้งหนึ่ง อย่าเพิ่งไปนั่นมัน เฮ็ดมันเป็นหมื่นเป็นแสนครั้งพุ้น ขนาดนั้นเด้ จนบ่จักแนวสิตอบออกมาได้ หรือว่าอาจสามารถสิสื่อสารเป็นอักขระและภาษาได้พุ้นเด้ ความรู้สึกบางอย่างที่ลึกล้ำยิ่งกว่าความรู้สึก นี่มันบ่ธรรมดาเด้ แต่ว่าก็ธรรมดาเนาะ ถ้ามันยากก็บ่มีผู้ใดเฮ็ดนำได้เด้อเว้ยเนาะ นั่นแหละ มันยากเพราะว่าหยัง มันยากเพราะว่าคิดเอา ไม่ทำเอา ถ้าบุคคลที่กระทำอยู่เป็นของไม่ยาก ยากที่ไม่ทำ บ่ต้องไปหาหลักสูตรอื่นดอก สร้างกรรมฐานขึ้นมาอันหนึ่ง หรือวิหารธรรม ธรรมเครื่องอยู่ หรือทำให้จิตตั้งมั่นอยู่กับฐานที่ตั้งอันเดียว อันหนึ่ง นั่นแหละ เพื่อสิสังเกตความคิดว่ามันสิไปไส เฮาต้องมีวิหารธรรม เฮาต้องมีฐานที่ตั้งแห่งจิต ที่เว้ามานี่เป็นคำเดียวกัน เป็นอันเดียวกัน เป็นความรู้สึกเดียวกันเด้นี่ ฐานที่ตั้งแห่งจิตตั้งตรงไหน ก็กายเวทนาจิตเนี่ย ก็สติปัฏฐานเนี่ย สติปัฏฐานก็คือฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งผู้รู้ก็ว่า หรือทำความรู้สึกตัวอยู่ ณ จุดใดจุดหนึ่ง เป็นเครื่องอยู่ แน่ ก็อาศัยลมหายใจนั่นแหละ แล้วก็มานิ่มนวลอยู่กลางหน้าผาก นี่คือเฮาสร้างฐานตรงนี้ไว้ แล้วก็อยู่ตรงจุดเดียวนี่แหละ เพื่อสิเห็นความคิดที่มันแล่นไปปรุงแต่งเรื่องนั้นเรื่องนี้ ดึงกลับไป ดึงกลับมา ดึงกลับมา ดึงกลับไป แล้วมันก็อยู่เอง แล้วต่อไปจากนั้นก็เห็นมันไป เห็นมันคิด แต่ว่าเฮาบ่ได้คิดนำมันตั๊ว จักว่าล่ะ ความคิดนั่นก็ถูกรู้ แต่ว่าผู้รู้ก็จักอยู่ไสคือกันเนาะ นั่นแหละ ฝึกไปแนวมื้อนี้ จะพึ่งอันนั้นอันนี้เถาะ ทำไปโดยไม่หวังผล นั่นแหละเราจะได้ผล เข้าใจบ่ล่ะ เพราะผลมันอยู่ที่เหตุที่กระทำนั่นเอง ทำไปโดยไม่หวังผล เนาะ บ่เป็นตางงคือหยังอยู่เด้แนวมัน เนาะ เอามันนอกเหตุเหนือผล ละเหตุนั่นแหละจึงได้ผล แต่ก็ต้องสร้างเหตุนั่นแหละจึงเห็นผลเนาะ คิดเอาบ่ได้ดอกแนวมันนี่ ต้องหยุดคิดจึงจักได้ คิดเอาไม่ได้ แต่หยุดคิดนั่นแหละจึงได้ แต่ก็ต้องอาศัยความคิดนั่นแหละ เนาะ โอ้ เป็นตางงคือหยังนี่เด้ เอาเท่าที่ทำได้นี่แหละพวกเฮา อันใด สำรวจตรวจสอบความคิดของเจ้าของ ว่าเฮานี่ยังมีจิตใจทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินหรือไม่ ยังมีความอยากได้อยู่บ่ ถ้ามันมีความอยากได้ มีความโลภ การทำร้ายย่อมมีแน่นอน นั่นแหละ คำว่าศีล ถ้าคำว่าบ่มีความคิด ไม่มีความคิดในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนั่นน่ะ นั่นแหละเป็นการหลุดพ้นทางคำว่าเจโตวิมุตติแล้วก็ได้ เข้าใจบ่ล่ะนี่ หลุดพ้นทางบ่คิดอยากได้แล้วเด้นั่น ก็เป็นเหตุให้สมาธิมันตั้งมั่นเร็ว มันคือ เพราะว่ามันบ่กังวลนะ มันบ่กังวลในการไปลัก ไปปล้น ไปจี้ ไปฆ่า ไปหวัง ไปทำร้าย ทำลาย บ่ได้ไปหาวางแผนเพื่อจะได้นั่นเป็นนี่แหม แน่ มันก็เลยเป็นความบริสุทธิ์ทางตัวนี้ จิตไปแล้ว จิตบริสุทธิ์ทางไม่ทำร้ายเบียดเบียนเราเด้ มันก็เป็นสมาธิของมันขึ้นมาเอาเองง่ายๆ หนึ่งๆ เด้ มันก็ตั้งมั่นของมันเอง เพราะว่าเฮาบ่คิดไปในความอยากได้คนนั้น อยากได้คนนี้ อยากได้บ้านแบบนั้นแบบนี้ หรืออยากได้หยัง บ่มีแนวอยากได้แหละ มันก็ตั้งมั่นของมันเอง พอมันตั้งมั่นของมันแล้วครับ คำว่าปัญญา มันก็ฮู้เห็นตามความเป็นจริงเท่านั้นแหละ เป็นจริงหยัง พุ้น กลับไปเบิ่งโตศีลใหม่บัดนี้ คนเฮาเนี่ย โลภ จึงฆ่า จึงลัก จึงปล้น จึงจี้ แม่นบ่ โลภเด้จึงเฮ็ดได้จั่งซั้นได้ แต่มันก็เห็นตามความจริงว่าเราทำกรรมอันใดไว้นี่ บ่ว่าจะไปฆ่าเขา ไปทำร้ายทำลายเขา สิ่งทั้งหลายเหล่านั้นก็ย้อนกลับมาถึงเรา นี่ก็ปัญญาเลย เห็นตามความเป็นจริงกัน เห็นบ่ อยากได้ของเขา ไปลัก ไปเอา ไปปล้น ไปจี้เอา นี่ เนี่ย ศีล สมาธิ และปัญญา ปัญญา สมาธิ ศีล รวมแล้วเลยเป็นอันเดียวกัน นั่นแหละ คนเฮามันโลภเด้ มันอยากได้เด้ มันจึงโกหก แม่นบ่ซั่น แล้วมันจึงฆ่า จึงลัก จึงประพฤติผิดในกาม คำว่าประพฤติผิดในกาม บ่แม่นว่าจะไปนอนแต่กับผัวกับเมียเขาเด้ เสพทางใจนี่ก็แม่นเด้ เข้าใจบ่ล่ะ คิดทางใจนี่นะ แล้ว โดยรูป โดยรส โดยกลิ่น โดยเสียง แน่ มันหลายอย่างกะด้อ ตัวนั้น เข้าใจแต่ว่าไปผิดอันนั้น เนาะ นั่นแหละ ค คือการคิดพิจารณาแล้วก็เกิดอารมณ์นั่นเอง นี่ก็เอิ้นว่าเสพ จั่งซี้แหละ เอิ้นว่าเสพ เอิ้นว่าติด หรือว่าในรสชาติ รูปราคะคือหยังซั่น อาศัยรูปนั่นมาก่อเกิดอารมณ์ความยินดีพอใจ อรูปราคะคืออารมณ์ในการเสพ เข้าใจบ่นี่ ในการใคร่ครวญ จั่งซั้นตั๊ว นั่นแหละ ตรวจสอบศีลของเจ้าของเองก็คือว่า ตอนที่เฮาไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เพราะเฮาบ่อยากได้หยังเลยเด้ เฮาจึงบ่มีการคิดแบบนี้ จิตมันก็ตั้งมั่น คือมันบ่วอกแวก มันก็รู้ในความบริสุทธิ์ของมันเองอยู่ในตัวของมันเอง ก็อาศัยเนื่องกันกับปัญญาไปพร้อมกันหมดละ นั่นแหละ มันก็พัฒนาเข้าสู่ความหลุดพ้นของมันดอก มันหังหลุดพ้นเอาเองดอก คนบ่อยากได้เด้ จั่งบ่เฮ็ดหยังในการไปคิดทำลายแม่นบ่ซั่น คนบ่อยากได้ แต่ว่าอยากได้แล้วก็บ่ไปฆ่าไปปล้นไปจี้ดอก มันก็ตั้งมั่นของมันอยู่แล้ว ความคิดเฮาสิบ่กังวลกับเรื่องว่าผู้นั้นผู้นี้สิมาจับกู กูไปลักของเขา แม่นบ่ล่ะ ผู้นั้นผู้นี้สิมาใส่ส่อหาเรื่อง นี่มันบ่มี มันก็เป็นตั้งมั่นของมันเอง แล้วมันก็เห็นตามความเป็นจริงในเจ้าของเองนี่แหละว่า เฮามีความบริสุทธิ์ โดยที่เฮาบ่อยากได้หยัง เฮาก็เลยบ่ไปคิดอยากฆ่า อยากลักทรัพย์ อยากประพฤติผิดในกาม โกหกให้ผู้อื่นเสียชีวิตและทรัพย์สิน ตลอดทั้งเครื่องดองของมึนเมาต่างๆ มันก็บ่มีนั่นตั๊ว อันแล้ว จั่งซั้นแล้ว ศีล สมาธิ ปัญญา รวมแล้วก็เป็นหนึ่งของมันเองนี่แหละ เพิ่นว่ามัคคะสมังคีธรรม ศีล สมาธิ และปัญญาพัฒนาสู่ความหลุดพ้น โอ้ย แต่บ่อยากได้ตัวเดียวมันก็หลุดพ้นบ่แฮงแล้วล่ะเนาะ เพราะมันมีตัวนี้บริสุทธิ์โดยจิตที่ไม่คิดนึกในความอยากได้ดีมีเป็นใดๆ ทั้งสิ้นนะ แน่ มันก็อยู่โดยบ่ได้ไปเกาะ หรือเอิ้นว่าสมาธิ จิตมันตั้งมั่นของมันเอง คำว่าตั้งมั่นอยู่โดยลำพังของมันเด้ อยู่โดยเฉพาะของมันเด้ บ่ได้ไปเกาะนำบุคคลนั้น บุคคลที่รัก บุคคลที่เกลียด บ่มี มันบ่อยากได้ แต่ว่าอยากได้มันก็ไม่รัก มันก็ไม่เกลียดนั่นตั๊ว มันก็บ่มีหยัง บ่เป็นหยังนั่นตั๊ว นั่นแหละ นั่นแหละ ฝึกไป ถ้าเฮามันฝึกได้ทั้งนั้นแหละ อันนี้เว้าเอายอดมันโพดเนาะ มันธรรมดา คนเฮาบ่มีความผิด บ่มีดอก ผิดมากๆ เกินที่พวกเฮาสิคาดคิดว่า สมมุติว่า ตาเฮาเห็นว่า ตาเฮาเห็นคนพวกนั้น ก็ โอ้ย ฆ่าคนมา 30,000 คน เป็นจั่งซี้ เฮาสิตัดสินเขาแล้วว่าตกนรกแน่นอน บักอันนี้ เห็นบ่ล่ะ นั่นแหละ ในจตุรคาส บัดจิตสุดท้ายลาวฟังธรรมพระสารีบุตร ลาวก็หายใจไปพร้อมกับพระสารีบุตร บรรลุอรหันต์เฉยเด้นั่นน่ะ ธรรมดาบ่ สันตติอำมาตย์ โอ้ย หังบ่ได้ฝึกหยังเลย อันนั้น หลายกว่านายโจรคาสอีกในการฆ่าคนบัดนี้ เป็นแสนไหม ฟังธรรมพุทธเจ้าสี่ข้อหนึ่ง บรรลุอรหันต์ แน่ นั่นแหละ นี่เว้าให้เกิดกำลังใจเด้อ สำหรับคนที่เคยมีความผิดมาแล้ว ถ้าพวกเจ้าคิดไปเมื่อไหร่ วันวิตกเมื่อนั้น กังวลเมื่อนั้น อยากว่าล่ะ ถ้าบ่คิดไปแล้วก็มันบ่มีหยังเป็นหยังเลยล่ะเนาะ นั่นแหละ การสิตัดกรรมเก่า การสิแก้กรรมเก่า ก็คืออย่านำเรื่องเก่าๆ มาคิดเท่านั้นหนึ่งเด้ล่ะ นั่นแหละ เพิ่นจึงมีเครื่องให้พวกเฮา เป็นเครื่องหลอกความคิดบ่ให้มันคิดไป คือลมหายใจ หลายโพด ถ้าเรื่องผู้หญิง โอ้ย ร้อยผัวพันผัวพุ้นตั๊ว โสเภณีบรรลุธรรมหั่นก็เลย แม่นบ่ซั่น บ่ต้องตกใจดอก แท้งลูกเยอะแยะ จั่งซั้นแล้ว อยากให้กำลังใจ จั่งซั้น พ่อแม่ฆ่าลูก บ่เป็นหยังเด้ แต่ว่าถ้าลูกฆ่าพ่อแม่นี่ เป็นอนันตริยกรรมเด้ เข้าใจบ่ล่ะ ฉะนั้นลูกผู้ใดติดยาบงยาบ้า ฆ่ามันก่อนเด้อ อย่ามันฆ่าเด้อ ถ้าเจ้าฮักมัน แม่นบ่ซั่น ถ้าพวกเจ้าฮักลูกพวกเจ้านั่น ถ้ามันเป็นจั่งซั้น อย่ามันฆ่าเจ้าของเด้อ สิเป็นอนันตริยกรรม เฮาก็ฆ่ามันก่อนตั๊วเนาะ อีหลีนั่นแหล้ว เว้ย บ่มีผู้ใดกล้าบอกแบบนี้เด้ ย้านคนบ่เคารพนับถือ ย้านบ่ครบศรัทธา ย้านผิดศีล แม่นบ่ล่ะ อันนั้นนี่เป็นความจริงเด้ พวกเจ้าเอ๋ย นางอัมพาปาลีก็แท้งลูกหลายคน นั่นแหละ แล้วก็สิริมามื้อนี้ก็เหมือนกัน โอ้ย โสเภณีทั้งห้า ที่เขาเจ้ามีชื่อเสียงแน่ ก็ลืมชื่อเขาเจ้าแน่นั่นล่ะ ที่บ่เป็นแบบนั้นบ่มีจักคนเลยเนี่ย แต่ว่าเมื่อเปลี่ยนความคิด หันเข้ามาฟังธรรมได้ธรรมแล้ว เขาเจ้าคือบรรลุธรรมอยู่ จั่งซั้นแหละ นางอีกอันหนึ่งมันชื่อว่าไงดอก ที่ไปยั่วพระโมคคัลลานั่นแหละ หังไปยั่วพระอรหันต์นำตัวนั้นเนาะ เบิดท่าสิแสดงแล้วก็เมื่อยติ เกิดความละอายติ เพิ่นก็แสดงธรรมให้ฟัง นี่ สุดท้ายมาก็ไปบวชก็บรรลุอรหันต์อยู่เด้ล่ะ นั่นแหละ อันนี้ให้กำลังใจแนวทางเด้อ เว้นไว้แต่อนันตริยกรรมเท่านั้น ให้พวกเจ้าเฮ็ดหยังมาก็ซ่าง พวกเจ้าบรรลุได้เบิด ถ้าพวกเจ้าตั้งใจดีแล้ว เข้าใจบ่ล่ะ ฟังดีๆ โลดว่าเว้นไว้ คือเขาเจ้าเว้าเรื่องพระปาราชิก บวชใหม่บ่ได้ มันเป็นหยังสิบ่ได้ บวชได้คือเก่าหั่นแหละ บรรลุได้คือเก่าหั่นแหละ รู้จักบ่ล่ะ บ่กล้า มีผู้ใดกล้าตัดสินใจฟันธงลงแบบนี้เด้ ตุ๊ปั๊วแบบนี้เด้ เออ เออ อะ อะ ยังเกรงใจอันนั้นอันนี้อยู่ แม่นบ่ล่ะ บ่ได้เกรงใจเด้ นั่นแหละ เฮามันบ่อยากแสดงตนมันมาซื่อๆ มันสิเอาไปเป็นตัวอย่าง คนซุมื้อนี้มันม่านยาหลาย มันม่านยาหลายเนาะ มันสิทำท่าอันนั้นอันนี้มาแก้ตัว ถ้ามันเป็นความจริงสิเป็นอีหยัง แต่ยอมรับสารภาพว่าเฮ็ดอีหลี แน่ อ้าว พระสุทินพุทธเจ้าคือให้บวชซั่น อีกองค์หนึ่งคือว่าเขาขอลูก ขอผู้สืบสกุล ก็คือไปฟาดกันจนมีลูกพุ้น เพิ่นคือบ่ให้สึก แน่ ก็บ่ได้ห้ามว่าบ่ได้บรรลุมรรคผลเลยล่ะ บรรลุคือเก่า แม่นบ่ซั่น ซั่นแหละ นี่เว้านิดหน่อยเด้ ที่จริงลึกล้ำกว่านี้อีก มีเยอะ มีเยอะ อันนี้ ห้ามแต่อนันตริยกรรมนี่แหละ ก็ไปค้นเบิ่งเด้อในพระไตรปิฎก หรือนอกก็ได้ มาในที่ต่างๆ ก็มีเด้ นั่นแหละ เห็นว่า ที่ว่า ที่จริงที่ไปหาจับ ทางกฎหมายไปหาจับเขาเจ้าสึกจั่งซั้นจั่งซี้ คือบ่บวชให้เขาเจ้า พระผู้ใหญ่ ผู้ใหญ่อิหยังก็เลย อืออืออาอา ย้านแต่คนบ่เคารพนับถือหลาย เฮาบ่ได้มาหาเฮ็ดนำจั่งซั้นเด้ เฮาทำตามพุทธ พระธรรม พระวินัยเด้ล่ะ แม่นบ่ล่ะ นั่นแหละ มันสิเป็นอีหยัง คนเฮามันก็มีผิดพลาดได้ เอาโสเภณีนี่คือยังบรรลุได้อยู่ซั่นเนาะ ฆ่าคนบักหลายๆ มันนั่งร้ายแรงกว่าไปหาประพฤติผิดในกามซุมตัว แม่นบ่ ว่าแต่จะไปฆ่าพระอรหันต์ อนันตริยกรรมทำร้ายพุทธเจ้า หรือฆ่าพุทธเจ้า พยายามฆ่าพุทธเจ้านี่ ฆ่าพระอรหันต์ ฆ่าพ่อ ฆ่าแม่ สังฆเพท นี่จั่งบ่ได้ นอกนั้นได้เบิด ได้เบิด จั่งซั้นแหละ เห็นอยู่ ไปจับพระองค์นั้น ไปจับพระองค์นี้สึก แล้วก็ว่าบวชใหม่ไม่ได้ พากันตั้งเอาเองเด้ เนาะ ไปหาเบิ่งในพุทธวจนะสักที อยากรู้จัก มันจั่งซั้นแหละ นั่นแหละ พูดถึงว่า ให้ทุกคนได้เข้าใจแน่ บ่แม่นว่าบางองค์ฮอดบ่ได้มีความผิดอีหยังเลย คันบ่บวชให้เขาเจ้า เอ้า เป็นบ้าขนาดนั้นเด้ คนเกรงใจกฎหมงกฎหมาย เลิกออกให้เบิดซะ กฎหมายนี่ อย่ามาเอาคำว่าปกป้องคุ้มครองพุทธศาสนาเถอะ ก็เพราะว่ามันมีกฎหมายมาปกป้องคุ้มครอง มันเกิดกลายเป็นการทำลาย เห็นบ่นะ มันเป็นช่องว่าง เป็นช่องโหว่ ให้หมู่คณะสงฆ์เพิ่นอยู่เฉพาะเพิ่นตั๊ว เพิ่นสิจัดการเอาเองดอก มันสิร้ายแรงส่ำใด มันบ่แม่นตั้งกองโจรไปปล้นไปจี้ไปฆ่าไผแหมเนาะ มันคันแล้ว เลิกออกให้เบิด ถ้ามันทำผิดเลยพระวินัยไปแล้ว มันก็เป็นผิดกฎหมายทางโลก ก็จับไปตั๊วบาดนี้ จั่งแม่น ไอ้กินเหล้านี่ก็สิไปหาจับสึก มันบ่แม่นเด้นั่นน่ะ นั่นแหละ ก็เอาไปอบรมพระสงฆ์ เพิ่นอบรมกันเองดอก เห็นสมควรแก่เพิ่น เพิ่นเอากันเองดอก มันเอาคนไปจับเอาโลดเนาะ นั่นแหละ เอาไว้หาเถียงกับเขาอีกแล้ววัน โดยเฉพาะพวกบ่แม่นนักบวชเด้ มาซัดเฮา แม่นบ่ล่ะ บวชซะก่อนเด้ จั่งมาใส่กันเนาะ มันอยู่ในคนละสถานะ อยู่คนละเพศเด้ ฐานะเจ้าบ่เป็นฐานะอันสามารถที่จะมาปรับอาบงอาบัติได้กับข้อยเด้ แม่นบ่ล่ะ เจ้าต้องบวชซะก่อนเด้ จั่งปรับได้ โลกวัชชะ ต้องเรียนรู้คำว่าโลกวัชชะซะก่อน เลยพระวินัยจนผิดกฎหมาย จึงเรียกว่าโลกวัชชะ จึงสามารถตักติเตือนตำหนิได้ จั่งว่าล่ะ ซั่นเด้ แล้วส่วนมากมันจะเก่งๆ ดอก อันคนบ่บวชเนาะ อีหลีเด้ นั่นล่ะ คนบ่บวชเก่งๆ ถ้ามันเก่งมันก็บ่มาบวชบุ นั่นแหละ มีแต่สิปรับอาบัติ ปรับหาพ่อหาแม่ มึงบ่ได้บวช แต่เขาเจ้าบวชนำกัน เขาเจ้าก็ปรับกันได้เนาะ นั่นแหละ จั่งเป็นได้อาบัติ อานี่เป็นน้องของพ่อ แม่นบ่ บัดนี่คือฝ่ามือใส่ปากมันนั่น เลยบัดไปเลยนะ จั่งซั่นตั๊ว เว้าเรื่องคนธรรมดาก็เป็นจั่งซั่นนั่นน่ะ เว้าในจักหน่อยนั่นแหละ ขอให้คน พวกเจ้ามีแนวทาง บ่แม่นไปอ่อนแอท้อแท้ว่าหวั่นไหว พวกที่ถูกเขาจับสึกไปแล้วก็ซ่าง พวกเจ้าบ่ได้ไปทำอนันตริยกรรมห้า รู้จักบ่ล่ะ บวชได้ไหม ฝึกหัดปฏิบัติแล้ว ได้บรรลุมรรคผลเหมือนกัน เหมือนกัน ก็เบิ่งแหน่ แต่ว่าเพิ่นเว้นไว้แต่เฉพาะอนันตริยกรรมห้านั่นเด้ แม่นบ่ล่ะ นอกนั้นได้ แค่ว่าถ้ายังอยู่ต่อไปเป็นดุจดังตาลยอดด้วน จั่งซี้ บ่ได้แปลว่าสิบ่บรรลุหยังเด้ล่ะ พุ้นกกตาลมันด้วน แต่ก็ด้วนแต่มันพุ้นดอก จั่งซั่นตั๊ว ฆ่าคนตั๊วหังบ่เป็นตาได้เนาะ มันร้ายแรงคักตั๊ว องคุลิมาลมันก็ฆ่ามาหลายตั๊ว จุลฆาต โอ้ย ยังฆ่าข่มขืน ปล้นจี้ฆ่าข่มขืนพุ้นตั๊วเนาะ หังเป็นตานั่นตั๊ว มันก็ยังบรรลุอยู่ อันให้กำลังใจ ให้ทางออก อย่าเหงา อย่าเศร้า ให้มั่นใจโลด กรรมเก่าๆ นั่นน่ะ ที่เฮาเฮ็ดผ่านมาแล้ว เพียงแต่ว่าเฮาบ่นำเข้ามาคิด มันก็บ่อาจสามารถเป็นพิษทำลายเฮาได้เลยเด้ ใจบ่ล่ะ กรรมเก่าๆ นั่นน่ะ บ่ได้เอาแต่อดีตชาติ เอาชาตินี้แหละ เอาชาติที่มันจำได้อยู่นี่แหละ แล้วเฮาก็มาตั้งใจฝึกหัดภาวนาของเฮาเอง ให้เป็นผู้มีสติรู้อยู่กับลมหายใจ มันก็บ่หวั่นบ่ไหว บ่ไปคิดถึงเรื่องเก่าๆ สิ่งทั้งหลายเหล่านั้นก็ทำลายเฮาบ่ได้เอง ที่มันทำได้เพราะว่าเฮาไปคิดมันขึ้นมาเอง มาปรุงแต่ง มาฟื้น มาฟูของมันเอง แล้วก็อ่อนแอเอง เศร้าเอง เหงาเองเนาะ นั่นแหละ ทุกคนมีโอกาสเบิดเด้อ ถ้าสิเว้าเรื่องอันพวกผู้หญิง ก็คือนางสิริมา กับหมู่บริวารบ่แม่นจัก 30 กว่าคนพุ้นบ่ บรรลุ มันบ่แม่นน้อยๆ เด้ นางสิริมาก็ดี นางอัมพปาลีหมู่นี่ อัมพปาลีแล้วก็มีลูกอีก แล้วก็นางอิหยังอีก หลายคนดอก มันจื่อบ่ได้ เป็นลูกกับอันพระเจ้าพิมพิสาร แม่นบ่ พวกโสเภณีได้ลูกกับพระเจ้าพิมพิสาร สามโสเภณีพุ้นเด้ บ่ได้น้อยเด้ ลาวคือมักเสี่ยวซ่องแท้บุ พ่อใหญ่อันนี้ เนาะ กับอัมพปาลีก็ได้ กับนางอิหยังอีกดอกก็ได้ พระอภัยกุมารอีกผู้หนึ่ง ได้สองได้สาม ได้ลูกสามคน โอ้ พ่อใหญ่นี่มักเสี่ยวซ่องว่ะเนาะ นั่นแหละ แต่ว่าพวกที่ลาวเคยเที่ยวมาแล้วได้ลูกเบิด แล้วลูกลาวเองทุกๆ องค์นั่นก็บรรลุอรหันต์เบิดเด้ หยังล่ะ อภัยกุมารก็มาถืกอชาตศัตรู เกิดความสลดสังเวชใจไปบวชบรรลุธรรม นั่นก็เป็นลูกของอีกผู้หนึ่ง จื่อซื่อเขาบ่ได้วะ สงสัยเขาบ่ให้เว้าซื่อเขา เดี๋ยวกูสิไปท่องจำมาเว้า ฝืนกูบ่ได้ดอก แต่ว่าก็ลืมคือเก่านั่นแหละว่า หังไปคิดว่าสิเว้าเรื่องนี้ หังไปคนละเรื่องกันเลย แปลกประหลาดคือหยังนี่ ตั้งใจเอาให้ทุกคนเป็นชาตินี้เป็นชาติสุดท้ายเบิด ให้มันเหมือนกับว่าชาตินี้ต้องได้นั่นแหละ ตั้งไว้มันก็ถิ่มมัน ถิ่มมันอยู่กับเพียงแค่ลมหายใจนั่นแหละ มันสิเป็นหยังบ่เป็นหยังก็ช่างมัน บ่ต้องเป็น อยู่เพื่อลมหายใจแน่ อุณาโลมแน่ สำหรับพวกเฮาตั้งฐานไว้ ฐานที่ตั้งแห่งจิต ก็คืออยู่กลางหน้าผากเฮาเอง เป็นจุดเริ่มต้น ถ้ามันเคลื่อนถึงบนหัวก็รู้บนหัว เริ่มนาบ เริ่มนาบ น่วงๆ บนหัว ถ้ามันไหลเคลื่อนลงมาระหว่างท่ามกลางอก ก็อยู่ท่ามกลางอก อยู่แค่นี้แหละ นั่นแหละ แล้วเฮาสิค่อยเห็นความคิดมันไหลไปเรื่องนั้นเรื่องนี้เองดอก เห็นแล้วก็ค่อยจับได้เองดอก นะ เทื่อหนึ่งสองเทื่อหรือ 100 เทื่ออย่าพึ่ง เอามันเป็นหมื่นเป็นแสนเทื่อพุ้นซะก่อน เห็นแล้วจับคืน จับคืน จับคืน เอาไปมา มันฮู้จัก มันสิได้เงื่อน ได้ส้น ได้เงื่อนมันเองดอกว่า กูรู้มึงแล้ว บัดนี้มึงไป มึงไปโลดนะ จั่งซั้นแหละ แล้วเฮาสิสงบนิ่งบ่หวั่นไหว ความคิดก็เกิดไป แต่ตัวนี้ก็เห็นมันคิดไป นั่นแหละ แต่จั่งเบิ่งบาดนี้ ผู้รู้เป็นไผ ไผเป็นผู้รู้ มันหังสิฮู้จักดอก ในตัวนั้นแหละ ของบางอย่างก็บ่อาจสามารถสื่อสารเป็นคำเว้าได้ ฝึก สำหรับพวกเฮาเนี่ย อย่าหนีออกจากฐานเด้อ ไผก็ดี บางคนก็ ถ้าฐานมันมาขึ้นหน้าผากแล้ว ฐานที่ตั้งแห่งจิต หรือจิตหนึ่ง หรือความรู้สึกที่เป็นหนึ่ง เนี่ย หรือวิหารธรรมอันเดียวกันล่ะ เว้านี่เว้าโดยเนิบนาบอยู่หัวเด้อ เนิบนาบ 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 นิ่มๆ น่วงๆ อยู่กลางหน้าผากเฮานี่ ถ้ามันเคลื่อนเนิบนาบน่วงมาบนหัวก็มันอยู่ไป ถ้ามันไหลลงระหว่างท่ามกลางอกก็ให้มันรู้ไป คือรู้อยู่ซื่อๆ จั่งซั้น บ่ต้องไปคิดนึกปรุงแต่งอิหยังมันนะ บ่ต้องไปคุมมันว่าให้มันกลับอยู่หม่องเก่าเด้ แค่นี้มันก็ฮู้แล้วตั๊วนี่ ว่าเป็นอนิจจังนี่ไม่เที่ยง เห็นบ่นี่ เปลี่ยนไปเรื่อย เป็นอนัตตาเลย จากจุดเดิมมานี่ มานี่ จุดเดิมอยู่กลางหน้าผาก ขึ้นมากลางหัว นั่นอนิจจังอนัตตา เกิดดับแล้ว เคลื่อนมากลางอก นั่นอนิจจังอนัตตา เกิดดับมานี่แล้ว แล้วก็เคลื่อนขึ้นไป เคลื่อนไป เคลื่อนมา อยู่แค่นี้ ถ้าเฮาบ่คิด บ่นึก บ่แทรกแซง เฮาก็บ่หลงกลหลงสนมัน กูต้องเฮ็ดจั่งใดอีกบาดนี้เนี่ย เห็นบ่ล่ะ ที่คือข่าวถามนั่น นั่นแหละ ผู้บ่ทันได้เป็นก็มาฝึกเอาซะก่อน มาฝึกเอา มาทำความเข้าใจดีๆ ทำความเข้าใจได้ดีแล้ว ก็ไปฝึกตนเอง การทำสมาธิบ่แม่นมานั่งอยู่จั่งซี้ตลอดเด้ อันนี้เฮาก็แค่นั่งเป็นพิธีมันซื่อๆ ดอก เป็นพื้นเป็นฐานมันซื่อๆ ดอก เฮาเฮ็ดได้เนี่ย ทุกคนมันขาดความต่อเนื่อง อยู่ในนี่เหมือนกันหมดนั่นแหละ มันขาดความต่อเนื่องซื่อๆ ดอก ที่สำคัญมันให้มันต่อเนื่องไปเรื่อย ต่อเนื่องไปเรื่อย ผู้ใดเฮ็ดไว้จนนอนหลับ นอนหลับตื่นขึ้นปั๊บ ต่อขึ้นมาเลยจากการนอนหลับ ผู้นั้นมั่นใจตนเองได้โลด กูเฮ็ดอยู่ส่ำนี้แหละกูนี่โลด ถึงเวลานั้นมันชินแล้ว มันก็ไปของมันเองดอก นะ ขาดความต่อเนื่องซื่อๆ แล้วเวลาเฮาถึงความสงบ ถึงความว่าง เข้าไปสู่ความว่างจริงๆ แล้ว มันก็เป็นของมันเองนะ ทีนี้ก็อาศัยบุคคลผู้อื่นมากระทบกระทั่งเอาเด้อ เรื่องราวอื่นๆ ที่กระแทกจิตใจแรงๆ นั่นน่ะ ถ้าเฮาบ่หวั่นไหว อารมณ์เกิดขึ้นบ่ได้ นั่นแหละ บุคคลผู้นั้นก็พ้นละ บุคคลผู้นั้นก็พ้นเอง จั่งซั้น ที่เฮาฝึกนี่ ก็อาศัยเครื่องกระทบนั่นแหละเอง จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว ไม่หวั่นไหวคือไม่มีอารมณ์ในความพอใจและไม่พอใจเกิดขึ้นไม่ได้ เพราะเห็นตามความเป็นจริงแล้วว่าสิ่งนี้เกิดสิ่งนี้ก็ดับ เหมือนกันกับเมื่อมีนินทาก็ต้องมีสรรเสริญ เมื่อมีสรรเสริญก็มีนินทา สองอย่างนี้ก็เกิดดับคู่กันอยู่แล้ว เมื่อได้มาก็ต้องมีเสียไป สองอย่างนี้ก็เกิดดับพร้อมกันอยู่แล้ว เมื่อมียศก็ต้องเสื่อมซึ่งยศ สองอย่างนี้ก็เป็นเกิดดับเหมือนกัน เรียกว่าได้ยศกับเสื่อมยศก็เกิดดับของตัวนั้นน่ะ จักว่าล่ะ ซั่นล่ะ อันแหละ เหมือนกันล่ะ เมื่อมีเกิดก็มีตาย เนี่ยก็เกิดดับคือกันตั๊ว นั่นแหละ ถ้าจิตที่ถูกโลกธรรมกระทบแล้วนี่ เห็นบ่ เพิ่นเอาเรื่องของโลกเลยมากระทบ เฮาจั่งสิอยู่เหนือโลกได้ เป็นโลกุตระได้ เอาเรื่องของโลก เพราะว่าเฮาชินอยู่ในโลก สิ่งที่เฮ็ดให้คนหวั่นไหวมากๆ น่ะคือสรรเสริญและนินทา แม่นบ่ล่ะ จั่งซั้นแหล้ว สรรเสริญและนินทา แต่จิตมันตั้งมั่นอยู่แล้ว มันบ่ไหลไป บ่ไหวไป บ่คิดไป บ่ใดๆ ทั้งสิ้น จักว่าล่ะ มันก็ตั้งมั่น ต่อมาได้มากับเสียไป ได้ลาภกับเสื่อมลาภนั่นแหละ ได้มาหรือเสียไป ถ้ามันบ่ยึดแล้ว มันก็บ่มีแนวได้ บ่มีแนวเสีย มันก็ใช้ไปตามอัตภาพในปัจจุบันมันเอง จั่งซี้ อันนี้ยังอีกล่ะ มียศ เสื่อมยศ แม่นบ่ ก็เฮาบ่ยึดอิหยังกับมันอยู่แล้ว มันสิมียศมาแต่ทางใด แล้วมันสิเอายศทางใดมาเสื่อม มีสุขก็มีทุกข์ ถ้าไม่ยึด สุขก็ไม่มี ทุกข์ก็ไม่มี นั่น โลกธรรมแปด นี่แหละจิตที่ตั้งมั่นไม่หวั่นไหว มันก็พ้นหั่นตั๊ว พ้นหรือบ่พ้น ก็บ่ได้ไปสนใจว่าสิพ้นหรือบ่พ้นพร้อมเด้ นั่นแหละ มันว่าง มันว่างไปขนาดนั้นเด้ เอิ้นว่านิพพานก็ว่า เอิ้นว่าธรรมธาตุก็ว่า เอิ้นว่าว่างอย่างยิ่งก็ว่า เอิ้นว่าดับเย็นก็ว่า นี่ มันก็ได้แค่เปรียบเป็นภาษาได้ส่ำนี้หนึ่งเด้ แต่ผู้เข้าไปถึงแล้ว บ่มีภาษา จักว่า ของบางอย่างบ่อาจสามารถถ่ายทอดออกมาเป็นภาษาได้ แค่ความรู้สึกของบุคคลผู้เข้าถึงความรู้สึกแห่งความรักนี่ก็ยังเปรียบบ่ได้ เอาเด้อ ส่ำใดส่ำหนึ่งบ่ได้รู้เด้นี่ เว้าอยู่นี่ ความรู้สึกของความรักนี่ ที่มันเลยเข้าไปในหั่นอีกเนี่ย รักโดยไม่ได้หวังการครอบครองเอาไว้สนองตัณหาตนนี่ แต่ว่าก็ต้องอาศัยคำว่ารักซื่อๆ เด้ เหมือนกับเอาราคะมาเป็นเครื่องล่อ เพื่อให้บุคคลอันเป็นที่รักเข้าสู่พระนิพพานจั่งซี้แหม แต่ว่าตัวความรู้สึกจริงมันถอดบ่ได้เด้ ผู้นั้นต้องเป็นแบบนั้นซะก่อน เนี่ย อันนี้ยังเป็นเรื่องของโลกอยู่เด้ เนาะ นั่นแหล้ว ถึงว่าให้ พวกเขาก็เลยว่า เป็นหยังคือจะฝึกให้มันจิตตั้งมั่น ก็เพราะว่าบ่อยากให้มันหวั่นไหว ถ้ามันหวั่นไหว หวั่นไหวนี่คือคิดไป ถ้าคนย่องแน่เนี่ย โอ้ย ถ้ามีความรู้สึกภูมิใจ ภูมิใจนิดๆ นั่นล่ะเอิ้นว่าหวั่นไหว เข้าใจบ่ล่ะ มันบ่นิดแล้ว อันพวกบ่ได้ฝึกตน มันดีใจโลด แต่คนย่องเนาะ แต่คนด่ามันก็เอาคือกันเด้ บัดนี้มันเอาอันนี้ อันนั้น อันย่องก็ ด่าก็เอา ด่ากุงศูนย์ขึ้นเลย บักแฮงเลย จั่งซั้นเด้ นั่นแหละ หวั่นไหว แต่คนย่องแอบดีใจภูมิใจ เนี่ย ใส่บ่ได้ นักปฏิบัติ ใช่บ่ล่ะ พวกเจ้าบ่ละเด้นั่น สิไปภาษาหยังกับคำด่า กิเลสหยาบ เปรียบเทียบ การด่านี่คือกิเลสหยาบ มันรู้ได้เร็วอยู่ แต่ว่ากิเลสละเอียดนี่ รู้ได้ช้าเด้ มีความปลื้มใจ กรียิ้ม ยิ้มย่อง เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าเฮาก็สิ เพื่อสิสังเกตความรู้สึกตรงนี้ จั่งว่านี่ สุขทุกข์ก็เกิดทันตัว มันเป็นแบบนั้น แม่นบ่ล่ะ แต่เขาย่อง ก็ว่าเป็นของมีความสุข แต่เขาด่า ก็เลยเป็นมีความทุกข์ เพราะว่าพวกเจ้านั่นหวั่นไหว คิดไปนำ แต่เขาด่านี่อยากไปอธิบายให้เขาฟังว่า อุ้ย บ่แม่นเด้ ข้อยเป็นจั่งซั้นจั่งซี้ เพื่อนั่นเพื่อนี่เด้เนาะ โอ้ย ด่ามาแม่งแล้วกูด่าคืนเด้ กู ลูกเขาอีห่ามาสีแมงสะดันปึกแล้วเด้ มันบ่ได้สะออนไผเด้ มันจั่งพวกมันซัง ให้มันเว้า พวกมันเว้าด่าเฮานี่ โอ้ย มันเว้าจนเลือดดังออกพุ้นเนาะ ออกหูออกหัวมันพุ้นน่ะ ออกกลางหัว ให้มันพุ่งออกโลดไปหยัง มันตาดุนตาแดงมาเท่าใด หั้นก็ยิ้มใส่มันคักๆ โลดตั๊ว แม่นบ่ล่ะ ทั้งด่าทั้งหัวตั๊ว สิยากหยัง มันบ่ได้ทั้งด่าทั้งหัวคือเฮาได้เด้ มันบ่อาจสามารถ รู้จักบ่ ความรู้สึกของปุถุชน ผู้ใดมีสิ่งใดภายในใจ ในความรู้สึก มันสิพุ่งสิ่งนั้นออกมาเด้ มันบ่คือกันเด้ พวกอริยะขึ้นไปทั้งหลายเหล่านั้นน่ะ มันบ่มีเลย มันเว้าไปตามกิริยาโลกซื่อๆ เข้าใจบ่ล่ะ จั่งซั้นเด้ มันคนละเรื่องกันเด้ นั่นแหละ พวกเขาเจ้าฝึกอยู่แล้ว ฝึกดีแล้วมันบ่หวั่นไหวดอก มันไผสิย่องมา มันก็ฮู้ แต่มันบ่เอาเข้ามาคิดเด้ ด่าก็ฮู้ แต่ว่าบ่เอามาคิด แล้วแต่ว่าการก็ตรงนี้ ถ้าสมมุติว่าเป็นเรื่องสิข้อขาดบาดไป ก็ปกป้องตนเอง ก็ปกป้องทั่วๆ ไปนี่แหละ แต่ว่าสิให้ใจอาฆาต สาปแช่ง หวังทำลาย บ่มีเด้ จักว่าบ่มี มีแต่ปกป้องซื่อๆ ปกป้องออกไป สิอาฆาตนี่บ่อาฆาต บ่อาฆาต บ่สาปแช่ง เขาเจ้าบ่นำเข้ามาต่อกันเลย ปล่อยมันขาดปุกๆ ออกมาหั่นดอก คือไปนั่นแหละ แล้วจั่งว่าให้พวกเฮาเป็นหยัง คือให้อยู่จุดเดียว จุดเดิม จุดเดียว หมายถึงว่าทำความรู้สึกอยู่ในกลางหน้าผากเฮาเอง นี่เอิ้นว่าเฮาต้องสร้างกรรมฐานขึ้นมาอันหนึ่ง มีความรู้สึกนิ่มๆ หน่วงๆ อยู่กลางๆ หน้าผากเฮานี่ เอิ้นว่ากรรมฐานอันหนึ่ง หรือเวทนาในเวทนา หรือสมาธิแปลว่าจิตตั้งมั่น หรือจิตหนึ่ง อันเป็นความรู้สึกเดียวนี่แหละ จากว่านี่ อยู่กับตัวนี้ เวทนาในเวทนา เรียกกายในกาย อีกอย่างหนึ่งบางคนเข้าใจว่า พวกเข้าใจว่าทำอะไรให้รู้นี่นะ พวกเข้าใจว่าผมทำสมาธิเคลื่อนไหว เคลื่อนไหว ปัดกวาดบ้านก็รู้ว่ากวาดบ้าน พวกเจ้าคิดผิดซะแล้ว พวกเจ้าบ่สามารถเข้าอยู่ เวทนาในเวทนานี่คือหยัง นี่กาย เพิ่นอาศัยว่าเพิ่นรู้กายเคลื่อนไหว ทำอะไรก็รู้แม่นบ่ กายเวทนาจิตเด้ แม่นบ่ล่ะ กายเวทนาจิตนี่ ลมหายใจคือกายในกายอันหนึ่ง ถ้าจะจับลมหายใจก็ลมหายใจไปเลย จนข้างในกายนี่ เข้าใจบ่ล่ะ แม้นจะเคลื่อนไหวร่างกายส่วนใหญ่ เดินก็ช่าง ก็ให้รู้ในลม นี่เป็นเวทนาในเวทนาไปพร้อม ลมหายใจ แล้วก็เป็นเวทนาในเวทนาไปพร้อมเด้นี่ จักบ่นี่ บ่แม่นว่า ส่วนมากสิมาเว้าแบบนี้แหละ ที่ว่ากวาดบ้าน เอ้า พวกเจ้ากวาดบ้าน ก็รู้ว่ากวาดบ้าน กวาดรู้ โยกซ้ายโยกขวารู้ เพิ่นว่า บ่แม่น ความจริงแล้วพวกเจ้าจ่ออยู่ในกองขยะ พวกเจ้าอยู่ในฝุ่นพุ้น กองในฝุ่น ล้างถ้วยก็เหมือนกัน ความคิดพวกเจ้ายังออกไปอยู่นำ ความคิดยังออกไปในกอง ในขยะที่กวาดพุ้น อุ้ย เนี่ยมันไปแล้วนั่น บางคนล้างถ้วยนี่ ความคิดยังอยู่ในความสะอาดและความสกปรก เข้าใจบ่นี่ ในล้างถ้วยเด้ ก็ยังว่าให้จับเอาเวทนาในเวทนาไปเลยนี่ ถ้าคนที่จับอยู่ในลมหายใจคือ ก็รู้ความรู้สึกนี่ เห็นบ่นี่ ความรู้สึกที่อยู่ในกาย ว่าลมเย็นๆ ม่วนๆ อยู่ในนี่ มันก็เป็นเวทนาในเวทนาพร้อม เป็นกายในกายพร้อม จักว่า เป็นจิตในจิตพร้อม มันสิควบคุมของมันเองอยู่แล้ว อันนี้เจ้าไปควบคุมขยะ พวกกวาดบ้าน จักว่านี่ พวกกวาดบ้าน บางทีไปเก็บผักเก็บดอกไม้ มันไปอยู่นำดอกไม้ ความคิดออกไป แต่ว่านี่ กายทำแต่ใจไม่ไปนี่นะ นั่นแหละจึงบอกว่าให้เน้นตัวนี้ กายเวทนาจิต จิตเวทนากาย รวมแล้วเป็นความรู้สึกที่เป็นหนึ่ง หรือจิตหนึ่ง แต่จิตหนึ่งต้องอุเบกขาเท่านั้น เข้าใจคำว่าอุเบกขาบ่นี่ คือมันต้องบ่คิดพุ้นคิดพี้แหม บ่คิดหาขยะ บ่คิดหาล้างจานสะอาดหรือบ่สะอาด บางทีไปตัดดอกไม้หรือปลูกต้นไม้อยู่จั่งซี้ มันไปนำพรวนดินมั่ง มันไปนำปลูกต้นไม้นั่นมั่ง บางทีมันคิดออกแล้ว นี่ อันนี้เขาอยู่ในความรู้สึกเดียวเลย เขาบ่ได้คิดออก เฮ็ดมันเฮ็ดไปของมันดอก ขับรถ เอาพวกขับรถ พวกผู้ชายนี่ ที่เฮ็ดขับรถไปแล้วปุ๊บ มันก็น่วงๆ อยู่พี้แม่นบ่ ตาจุ้ยตาเจ้าก็มองทางแม่นบ่ล่ะ มองทางพุ้น มองกระจกซ้ายกระจกขวา กระจกมองหลัง มันก็เป็นธรรมดา แต่ความรู้สึกมันอยู่พี้ไปเด้ จิตบ่ได้ปรุงไปตามนั้นนะ โอ้ย มันเฮ็ดงานดีกว่าอันพวกคิดพุ้นคิดพี้ซ้ำตั๊วเนาะ นั่นแหละ ทบทวนเอาเด้อ ผู้ใดฟังบ่เข้าใจนั่นนะ ทำความรู้สึกที่เป็นหนึ่ง จิตหนึ่ง รู้อยู่เนี่ย กายกวาดบ้าน ตาเห็นเอาเองดอก สัญญาตา สัญญานั่นมันเป็นของมันเองดอก กวาดถิ่มไปก็ถิ่มไป ความรู้สึกยังอยู่พี้ เข้าใจบ่ล่ะ ความรู้สึกยังอยู่จุดเดียวนี่ นั่นแหละ เพราะตัวนี้ยังเป็นความรู้สึกเดียวอยู่ ในฐานเดียวอยู่ ตั้งมั่นดีแล้วเด้นั่น แม่นคนด่ามา เฮาชินกับการที่เฮาเฮ็ด มันก็ไปนำคำด่าเข้ามาเด้ล่ะ ความรู้สึกยังอยู่เหมือนเดิมเด้ล่ะ อันแรกกาย เวทนา จิต เวทนากาย ลมหายใจคือกายในกายอันหนึ่ง เวทนาในเวทนาคืออุเบกขา คือจิตหนึ่ง คือความรู้สึกอันเป็นหนึ่งนี่แหละ จิตในจิตคือรับรู้ในความรู้สึก ความรู้สึกในกาย โอ้ย เว้าสักหน่อยสิสูน เน้นย้ำหลายไปเลย แต่สิลองปวดแข้วอยู่ อีแต่มึงเอายานั่นน่ะ ปวดแข้วไว้ใส่ ลืมแล้วบ่ ยังอยู่บ่ ให้ลาวอ้าปากบีบใส่แข้วลาวโลด จะซ่าตัวนั้น เห็นบ่ ลาวบ่ค่อยหัวมันใด ขรึมอยู่ เพราะว่าลาวปวดแข้ว บีบใส่โลดเด้อ ไปดิ บีบปากลาวขึ้น แต่บีบโลด อีโปมาบ่วะ โอ้ย อีห่านี่คือบ่เว้า มาบ่ ตาสิน มันก็บ่ปากซั่น โอ้ย อีห่านี่ ตาสินแล้วบ่กล้าด่า เขาเลยต้องด่าให้ตาสิน ตาสินฝาก ตาสินฝากด่าเลยด่า อีห่านี่ ด่าบ่ได้ ตีปากตาสิน แต่ตาสินด่าเอง นั่นแหละ เวทนาในเวทนา หรือจิตหนึ่ง กายเวทนาจิต จิตเวทนากาย ก็เลยว่า คำว่ากาย อันนี้มันก็เป็นกายในกายหนึ่งอยู่แล้ว เข้าใจบ่ล่ะ อันเวทนาในเวทนาก็อยู่นี่อยู่แล้ว แม่นบ่ จิตกับผู้รู้ ผู้รู้กับจิต กับผู้รู้ รู้สึกโตอยู่ในกายนี่เอง บ่แม่นรู้นำแข้งนำขา บ่แม่นไปรู้ในนี่ ให้เข้าใจคำว่าเวทนาในเวทนานำแหม จิตในจิตนำนี่แหม รู้ในรู้ไว้ เพื่อสิกำกับไว้ความคิด มันแล่นไปหาผู้นั้นผู้นี้ หรือมีคนมาเว้ามาด่าเฮา ก็บ่ให้ไปเก็บคำเว้าเขามาคิด ถ้าเฮาคิดนำใด นำใดก็ซ่าง ความรู้สึกนี่สิออกโลด เห็นบ่นี่ มันเลยออกจากความตั้งมั่น มันเลยออกจากจิตหนึ่ง มันเลยออกจากอุเบกขา เห็นบ่ เหมือนกันล่ะกับพวกเจ้ากวาดบ้านน่ะ พวกว่ารู้สึกตัวว่าทำงานอะไรก็รู้นี่ บ่ถืก บอกให้เลยว่าบ่ถืก พวกเจ้าสิไปคุมกับกวาดขยะ ลมพัดไปก็นำเอาอยู่ว่าซั่น คิดไป แล่นตุ๊กๆๆๆไป แม่นบ่ล่ะ ยังไปนำเอาอยู่ พวกกวาดตาดก็เหมือนกัน พุ้นมันยังไปยากนำใบไม้ใบไหล นำขี้ดินหม่องหั้นหม่องนี้อยู่ ไปยากนำมันเกาะมันข้อง นำเครือไม้ หรือตอตะป๊อกตะแปะนั่นน่ะ แม่นบ่ล่ะ ซั่นตั๊ว นั่นแหละ อันนี้มันบ่ได้ยากเลย มันน่วงนองอยู่นี่ กวาดก็กวาดไป เห็นบ่ล่ะ กวาดไป ขยะกวาดไป พวกล้างถ้วยก็ล้างไป แต่เอาความรู้สึกอยู่หม่องเดียว ฟังเข้าใจบ่ล่ะ คนที่เฮ็ดเป็นแล้วก็อยู่ตรงนี้ล่ะเด้อ บาดนี้ บ่ต้องอิหยังมากดอก เถอะ มันนั่งสิเห็นของมันเองดอก มันสิเป็นของมันเองดอก บ่ต้องไปคิดหาแนวอื่น จนเลยเอิ้นว่า เมื่อจิตสงบ หมายถึงมันไม่คิดไม่นึกไปเรื่องอื่นๆ ท่านจะพบผู้รู้ เข้าใจบ่ล่ะ รู้ก็รู้สึกโตนี่แหละ แต่ว่ารู้ยิ่งกว่านั้นเข้าไปอีก เข้าใจบ่ล่ะ ตัวนี้นั่นน่ะ แล้วก็ผู้รู้เป็นใคร แล้วใครเป็นผู้รู้ ตัวนี้แหละ พวกเจ้าสิไปเห็นเอาเองดอก เข้าใจบ่ล่ะ แล้วถ้าผู้รู้เป็นใคร ใครเป็นผู้รู้เหรอ อันนี้เป็นแค่วาทกรรมซื่อๆ เด้ จักบ่นี่ แต่ว่าพวกเขาไปรู้จริงๆ มันไม่อาจสามารถที่จะบรรยายให้ถูกต้องตามสิ่งที่รู้ เข้าใจบ่นี่ ผู้ใดวาดรูปอากาศให้ได้ มาวาดให้เบิ่งให้หน้าเนาะ ผู้ใดวาดความว่างให้ได้ เอาความว่างเป็นจั่งใด วาดให้เบิ่งแหน่ แม่นบ่ซั่น แต่จุ้ยจะวาดเป็นบ่ความว่าง ถ้าวาดแล้วมันสิว่างบ่ เนาะ แม่นบ่ล่ะ วาดอากาศเอา แต่มันสิว่างบ่นี่ เนี่ย เอา สมาทาน